హలో గైస్, వచ్చేసా ఇంకో కొత్త మూవీతో. నేను మీ హోస్ట్ ఎండి మూవీ ఎక్స్ప్లెయినర్ తెలుగు. గైస్ అయితే ఈ సినిమాని చూస్తే ఖచ్చితంగా మీరు చాలా థ్రిల్లింగ్గా ఫీల్ అవుతారు. సినిమాని లాస్ట్ వరకు చూడండి గైస్. అయితే స్క్రీన్ ఓపెన్ చేస్తే డేవిడ్ అనే ఒక వ్యక్తి ఉంటాడు. తను ఒక రోడ్ సైడ్ నడుచుకుంటూ వెళ్తూ ఉంటాడు. అదే రోడ్ సైడ్లో ఒక బెగ్గర్ అనేది నడుచుకుంటూ వెళ్తుంటే కార్ అనేది డాష్ ఇచ్చి వెళ్ళిపోతుంది గైస్. తన నోటితో ఆక్సిజన్ని సప్లై చేసి తనని బతికిస్తాడు. డేవిడ్ ఇది ఆలోచిస్తాడు, తన ప్లేస్లో నేనెందుకు చనిపోలేదా అని. అవును గైస్, తర్వాత ఇంటికి వెళ్తే ఒక పెయింటింగ్ని చూస్తాడు డేవిడ్. అది ఏదైతే తన పాతకాలం టైంలోది గైస్. అది మూవీ అయితే ఫ్లాష్ బ్యాక్లోకి వెళ్ళిపోతుంది. డేవిడ్ అయితే చేపలు పడుతూ ఉంటాడు. అదే టైంలో మేఘ్ అనే ఒక అమ్మాయి అయితే తనకి పరిచయం అవుతుంది. అవును గైస్, ఆ మేఘ్ అనే అమ్మాయి చేతి మీద ఒక స్క్రాచ్ అయితే ఉంటుంది. తనను అడుగుతాడు ఆ స్క్రాచ్ ఏంటి అని. నేను నా పేరెంట్స్ని ఒక కార్ యాక్సిడెంట్ లాస్ట్ అయ్యాను. ఆ లాస్ట్లో ఒక బ్యాడ్ మెమొరీ అనేది నా చేయి మీద మిగిలిపోయింది అని తను చెప్తుంది గైస్. అయితే డేవిడ్ అడుగుతాడు నువ్వు ఎక్కడ ఉంటావు అని. అయితే ఆ మేఘ్ చెప్తుంది నేను రూత్ ఆంటీ వాళ్ళ ఇంట్లో ఉంటాను. అయితే కంగ్రాచులేషన్స్, మనం కలుసుకోవచ్చని తను చెప్తాడు. తన ఎదురింట్లోనే డేవిడ్ అనే వ్యక్తి ఉంటాడు గైస్. అయితే మళ్ళీ స్క్రీన్ ముందుకు వెళ్తే కనుక తను ఈ విధంగా మాట్లాడిన తర్వాత ఇంటికి వెళ్ళిపోతుంది గైస్. అయితే నేను మళ్ళీ కలుస్తానని అక్కడ నుంచి మాక్ వెళ్ళిపోతుంది. అయితే తన ఇంట్లో తన ఇద్దరు బ్రదర్స్ ఉన్నారు. ఏదైతే వాళ్ళు వైన్ తాగుతూ మాట్లాడుకుంటూ ఉంటారు. అవును గైస్, తన ఇద్దరు బ్రదర్స్ అయితే మీ సిస్టర్ బాగుంది అని చెప్తాడు. అది నా ఓన్ సిస్టర్ కాదు, అది నా స్టెప్ సిస్టర్ అని చెప్తాడు. స్టెప్ సిస్టర్కి ఓన్ సిస్టర్కి చాలా తేడా ఉందని. రూత్ అనే ఈవిడ తన మదర్ అయితే చాలా డర్టీగా బిహేవ్ చేస్తుంది. అక్కడ నుంచి బాల్కనీలోకి వెళ్ళేటప్పుడు అయితే తన డ్రెస్ని అయితే పైకి లాగి అలాగే డైలీ వెళ్తూ ఉంటుంది. తన పిల్లలైతే చాలా చెడగొట్టింది తన మదరే గైస్. ఎక్కడైనా సరే మదర్ అనేది అలా చేయదు. ఈ మూవీలో ఇలా చేయడం చూపించింది. అయితే వైన్ సరే సిగరెట్స్ వీళ్ళు తాగుతూ ఉంటారు. వాళ్ళు ఈ విధంగా ఆలోచించారు. నైట్ అయితే తన పిల్లని మ్యూడ్గా చూడాలి అని తను స్నానం చేసి వచ్చేటప్పుడు మ్యూడ్గా వచ్చి లైట్ ఆఫ్ చేసేసింది. తను చాలా బిహేవ్ చేశారు ఈ విధంగా చాలా చెడ్డగా. అయితే తన మదర్ అయితే అక్కడ ఉన్న సాలిడ్ పురుగు యొక్క వీపుని కాలుస్తూ ఉంటుంది మంట పెట్టి. అలా కాల్చమని తన పిల్లలకి చెప్తే తన పిల్లలు కాల్చేస్తారు గైస్. తను మేఘ్కి చెప్తే మేఘ్ అలా కాల్చదు కాబట్టి తన ఇద్దరికి పనిష్మెంట్ ఇస్తుంది, తనకి తన సిస్టర్కి. అవును గైస్, అయితే డేవిడ్ అయితే ఒక బర్గర్ షాప్కి వెళ్తాడు బర్గర్ తినడానికి. డేవిడ్ని అడుగుతుంది నాకు కూడా ఒక బర్గర్ కొనిపించమని. ఏదైతే తను మార్క్ అయితే 2 రోజుల నుంచి ఎటువంటి ఫుడ్ని తినలేదు. అయితే తను డేవిడ్ అనుకుంటాడు అది చాలా లావుగా ఉంది అని. తను అదైతే కరెక్ట్ కాదు గైస్. అయితే స్క్రీన్ ముందుకు వెళ్తుంటే కనుక మనకి ఈ విధంగా కనిపిస్తుంది. ఇంటికి వెళ్ళిన తర్వాత తనకు ఒక పెయింటింగ్ అనేది డ్రా చేసి ఇస్తుంది డేవిడ్కి. డేవిడ్ ఇంటికి వెళ్ళి ఇచ్చిన తర్వాత తను డేవిడ్ చూసి చాలా హ్యాపీగా ఫీల్ అవుతాడు. ఏదైతే మనం డ్రాయింగ్ చూసింది అది ఫ్లాష్ బ్యాక్లోకి వచ్చే ముందు గైస్. అవును గైస్, అయితే తీసుకువెళ్ళి రుద్దుకి చూపిస్తాడు. రుద్దు అయితే చాలా కొడుతుంది తనని, ఈ విధంగా ఎందుకు చేసావు అని. అవును గైస్, అయితే మార్క్ని చాలా కొట్టిన తర్వాత తను వెళ్ళిపోతాడు గైస్ అక్కడ నుంచి భయపడిపోయి. అయితే తను తన బాల్కనీలో నుంచి చూస్తాడు తన సిస్టర్ని, తనని రుద్ అనేది చాలా కొడుతుంది అని. అవును గైస్, దాని తర్వాత సైలెంట్గా బేస్మెంట్లోకి వెళ్తే తన ముగ్గురు తమ్ముళ్ళు అయితే తనని చాలా కితకితలు పెడుతున్నారు. అయితే తనలో ఒకడిని కొట్టింది గైస్ మన మేఘ్. అయితే ఎందుకు కొట్టావు అని చెప్పి గొడవాడుతుంటే తన మదర్కి చెప్పారు. తన మదర్ తన పిల్లోడి తప్పు లేదని తెలియకుండానే కొట్టేసింది గైస్. తన పిల్లోడి తప్పు అక్కడ ఉన్నా సరే తను ఏం చేయకుండా తనని చాలా కొట్టింది మేఘ్ని. తనని బ్యాక్ సైడ్ తిప్పి చాలా గట్టిగా కొడుతుంది గైస్. అయితే తను ఈ విధంగా ఆలోచిస్తుంది, చాలా తప్పు చేసావు నువ్వు అని కొడుతుంది. అక్కడ పనిష్మెంట్ అయిపోయిన తర్వాత తను ఆడుకుంటూ ఉంటే తన పోలీసులతో మాట్లాడడం చూస్తుంది మేఘ్. అయితే ఇది రుత్కి తెలిసిన తర్వాత తన పెద్ద కొడుకు చూసింది, చెప్పి కొడతాడు గైస్ ఈ విధంగా ఎందుకు చేసావు అని. తననైతే బేస్మెంట్లోకి లాక్కు వెళ్ళి కట్టేసి చాలా చిత్రవద చేస్తారు గైస్. చేసిన తర్వాత అయినా సరే తనని విడిచిపెట్టకుండా అలాగే అక్కడ కట్టి పెట్టేస్తారు. తన పేరెంట్స్ని అడుగుతారు తను రుద్ వాళ్ళ ఇంటికి వెళ్ళి పడుకోవడానికి. తనని బేస్మెంట్లో కట్టి చాలా కొడుతూ ఉంటారు తను న్యూడ్గా చేసి. అవును గైస్, తన పెద్ద కొడుకు అయితే టచ్ చేయడానికి ట్రై చేస్తే మన చాలా గట్టిగా అరుస్తుంది హీరోయిన్ అయితే. అవును గైస్, ఎందుకంటే తను ఇలాగా చాలా ఇష్టం ఉండదు. తన మదర్ అయితే తనకి ఈ విధంగా చెప్తుంది తనకి ఫిజికల్గా ఇంప్రెస్ చేయమని. అయితే తనకి ఈ విధంగా కూడా తెలియదు సెక్స్ అంటే ఏంటో అని. తను టచ్ చేయడానికి ట్రై చేస్తే మన మేఘ్ అయితే చాలా గట్టిగా చెప్తుంది మంచిది కాదు ఇలా టచ్ చేయడం అని. అయితే వాళ్ళు భయపడి అక్కడి నుంచి వెళ్ళిపోతారు. రాత్రి తనకి వాటర్ తాగించే సాకుతో పైకి వస్తారు గైస్. తనని టచ్ చేస్తే తను ఈ విధంగా చెప్పింది నేను గట్టిగా అరిచి రుద్ని లేపేస్తాను అని. మేఘ్ అయితే చాలా ఏడుస్తూ ఉంటుంది తనని టచ్ చేస్తారని. మరుసటి రోజు రుద్ వచ్చి తనకి బ్రెడ్ తినిపించడానికి ట్రై చేస్తుంది. అయితే తన
ప్రాణం బాగోక టైంలో తను ఈ విధంగా తినలేకపోతుంది. తన సిస్టర్కి బ్యాక్ సైడ్ తిప్పి కోపాన్ని పగలగొట్టి ఈ విధంగాని కాఫీ కప్తో మార్క్స్ అనేది పెడుతుంది వీపీ మీద. అయితే మేఘ్ని కట్టులు విప్పి చాలా బాధ పెడతారు తనని. అయితే నైట్ అయితే తనని అక్కడ కట్టేస్తారు. అయితే పోలీస్ ఆయన వచ్చి మేఘ ఏదని రుద్ని అడుగుతాడు గైస్. అయితే రుద్ చెప్తుంది వాళ్ళ సిస్టర్స్ ఇద్దరు మార్కెట్కి వెళ్ళారు అని. అది విని అక్కడ నుంచి పోలీస్ ఆయన వెళ్ళిపోతారు గైస్. రాత్ర కింద పెడతారు గైస్. డేవిడ్ వెళ్ళి మాట్లాడతారు, ఈ రోజుకి నువ్వు నైట్కి తప్పించుకో, నేను బ్యాక్ సైడ్ డోర్ అనేది ఓపెన్లో ఉంచుతాను అని. అవును గైస్, తను కొన్ని డబ్బులు కూడా ఒక రాయి కింద పెట్టమని మనకి మేఘ అనేది చెప్తుంది డేవిడ్కి. అవును గైస్, తను చెప్పినట్టే మనీ అక్కడ పెడతాడు. మరుసటి రోజు వచ్చి మనీ చూస్తే అవి అక్కడే ఉంటుంది. తను పారిపోవడానికి విజయవంతం కాలేదని తనకి అర్థమైపోతుంది గైస్. రాత్రి అయితే తను మ్యూట్గా చేసి తన పెద్ద కొడుకుతో అనేది ఇంటిమేట్ అవ్వడానికి చెప్తుంది. ఇంటిమేట్ అయిన తర్వాత డేవిడ్కి కూడా చెప్తుంది ఇంటిమేట్ అవ్వమని. దానికి డేవిడ్ అనేది అంగీకరించాడు గైస్. అక్కడ నుంచి పారిపోతూ ఉంటాడు. డేవిడ్ అయితే పారిపోతున్న తన పెద్ద కొడుకు వచ్చి తనని పట్టుకుంటాడు గైస్. వీలీ అయితే పెద్ద కొడుకు గైస్. తన రుద్ అనేది ఒక లేడీ అయినా సరే తన మేఘ్ని ప్రైవేట్ పార్ట్లో కాలుస్తుంది. అయితే అక్కడ నుంచి డేవిడ్ పారిపోతుంటే వీలీ తనని పట్టుకొని ఆపేస్తాడు, చూడడానికి ప్రేరేపిస్తాడు. అయితే డేవిడ్ అయితే కళ్ళు తిరిగి పడిపోతాడు ఈ టార్చర్ని చూడలేక గైస్. ఈ విధమైన మూవీ అయితే నేను ఎక్స్ప్లెయిన్ చేస్తుంటే నాకే చాలా బాధగా ఉంది. డేవిడ్ అయితే మార్నింగ్ కళ్ళు తెరిచి చూస్తే తనని కట్టేసి అక్కడ పడేస్తారు గైస్. తను ఎలాగలాగా ఆ కట్లోని విప్పుకొని మన మేఘ్ దగ్గరికి వస్తాడు గైస్. అయితే మేఘ్ అయితే ఎటువంటి మాట్లాడే పరిస్థితిలో లేడు. నువ్వు ఎందుకు పారిపోలేదు అని చెప్తే తన చెల్లెలు ఈ విధంగా చెప్తుంది, నేను పారిపోతుంటే మా అక్క ఈ విధంగా ఆపింది, ఏదైతే నన్ను చాలా చిత్రవద చేస్తారు అని. ఒకవేళ పోలీసుల దగ్గరికి వెళ్ళొచ్చి దాకా తన చెల్లిని చంపేస్తారు. అయితే డేవిడ్ అక్కడ ఉన్న స్పాంజ్ని చూసి కాల్చడానికి ట్రై చేస్తాడు గైస్. అది కాల్చిన తర్వాత పొగలు వస్తాయి. అక్కడికి రుద్ అయితే వస్తే ఒక స్టిక్తో తనని కొట్టి కింద పడేస్తాడు. అయితే గైస్ తర్వాత తన పెద్ద కొడుకుతో వీళ్ళతో డేవిడ్ గొడవ పడుతూ ఉంటాడు, కొట్టుకుంటూ ఉంటాడు. ఇంట్లోంచి పొగలు రావడంతో అక్కడ ఉన్న పోలీస్ ఆయన వస్తాడు గైస్. వచ్చి చూస్తే ఇద్దరు కొట్టుకుంటూ ఉంటే అక్కడ ఉన్న తన రుద్ యొక్క పిల్లల్ని అరెస్ట్ చేసేస్తాడు. డేవిడ్ వెళ్ళి తన మేఘ్తో మాట్లాడుతుంటే మేఘ్ ఈ విధంగా చెప్తుంది, చాలా కష్టంగా బాధపడుతూ మా సిస్టర్ ఇద్దరిని జాగ్రత్తగా చూసుకోమని చెప్తుంది. ఓకే, నేను ఖచ్చితంగా జాగ్రత్తగా చూసుకుంటాను, నువ్వు ఐ లవ్ యూ అని చెప్పిన వెంటనే తన ప్రాణాలు అనేది కోల్పోతుంది. మూవీ ప్రెజెంట్ సీన్కి వస్తే కనుక డేవిడ్ ఇతనే గైస్. అయితే తను ఆడుకుంటూ ఉంటాడు చేపలు పట్టిన చోట. అయితే అవి ఆలోచిస్తూ ఉంటాడు. తను పెద్దగా అయినా సరే ఈ విధంగానే గైస్. ఈ అమ్మాయి పేరు అయితే చాలా అద్భుతంగా ఉంది, మేఘ్ అనే అమ్మాయి. ఈవిడే రుద్ గైస్. ఏదైతే తన కేర్ టేకర్ ఈ విధంగా చేసింది తనకి చాలా బాధలు పెట్టి చంపడానికి. థ్యాంక్ యూ ఫర్ వాచింగ్. లైక్, కామెంట్, సబ్స్క్రైబ్ ఖచ్చితంగా చేయండి గైస్. మీరు కనుక మన ఛానల్కి కొత్తగా అయితే సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్. ఈ రోజుకి ఇంతే. నేను మీ హోస్ట్ ఎండి మూవీ ఎక్స్ప్లెయినర్ తెలుగు. జై హింద్. కామెంట్కి అయితే ఖచ్చితంగా చేయండి గాయస్.